পৃষ্ঠপোষকতা ডক্টর শান্তি রেখা, অবসরপ্রাপ্ত প্রিন্সিপাল, ত্রিপুরা সরকার মহাবিদ্যালয়। পয়লাকার অনুষ্ঠান, পিছেদে রাসবাবুর নিঙে নিংসিঙে শ্রদ্ধাঞ্জলি। নন্দবাবু বারো মাইজনী মঞ্চক, পৃষ্ঠপোষকতা কৃষ্ণধন শর্মা, পিছেদে যোগেন্দ্র কুমার সিংহর লেখা বইহান, ঔগর অতিথি ডক্টর কৃষ্ণরাজ সিংহ, তা কথা আছে, তা ফোনে পিছেদে অইতই, পিছেদে অইতই আমার মূর্তিগত প্রদীপ প্রজ্বলন 5 ঘটিকা অইতই, 5:30 ঘটিকার পিছেদে আমার বিশিষ্ট শিল্পীর অনুষ্ঠান আরম্ভ অইতই। এই বিশিষ্ট শিল্পীর অনুষ্ঠান অইতই প্রমীলা সিংহ মঞ্চ, অইতই। পিছেদে সাংস্কৃতিক অনুষ্ঠানহান যেহান আছে, ঔহান অইতই বেহারী সিংহ মঞ্চ। আমি যে মঞ্চ করেছি, তার স্পন্সর এই অনুষ্ঠান করিয়া। এবাকা আমি অমিতরাং মাইক্রোফোন হস্তান্তর। মে তুলিয়া ধরল। আমি অনুষ্ঠান এবাকাই শুরু করতাঙাই। তো তার আগে মোরতা জবর হারৌ লাগে আজিকার এই অনুষ্ঠান এহানাত আহা পারেছু, আপনার কাছে চরণর আশীর্বাদ নেনা পারলু। মি মঞ্চগত আহ্বান করুরি আজিকার এই অনুষ্ঠানহানর বিশেষ অতিথি বর্গরে প্রণব সিংহ গিরক, ডক্টর শান্তিরেখা সিনহা গিথানক, যোগেন্দ্র কুমার সিংহ গিরক, কৃষ্ণধন শর্মা, শ্রীমতী কুমকুম সিনহা গিথানকরে আহিয়া আজিকার অনুষ্ঠানহানর প্রদীপ প্রজ্বলন করে দেনিকা বুলিয়া। ডক্টর প্রভাত সিংহ গিরকরে অনুরোধ করুরি। ম্যাডাম, কুমকুম ম্যাডাম বারো অনুরোধ করুরি। আমি প্রদীপ প্রজ্বলন অনুষ্ঠান আমার দেবদাস দারেও আমি অনুরোধ জানিয়ার, দেবদাস দারে বা কুমকুম দি, আমার সভাপতি মনোরঞ্জন সিনহা এবং তোমরাও আমি সহ সভাপতি মনোরঞ্জন দা আমার প্রদীপ প্রজ্বলন আয়া জ্বালাদি। আমার যেতা কমিটি হরিদাস সিংহরেও আমি মঞ্চে আইয়া আমার যেতা শিল্পী যেহেতু ডাঙরতা নেই হানতে মি কবিতার এলাহান আমি অনুষ্ঠান আমি আরম্ভ করব। আজিকালে আমার যেতারে আমি থসিলাং অনুষ্ঠানর পয়লাকার উন্মোচনী এলাহানি, তানু নাহানির ফলে মি কবিতা এলাহান লই আমার এই অনুষ্ঠান আরম্ভ হইল। কবিতা তেই সাহিত্যিক আগো, তেই নিজস্ব লেংকরা এলাহান। কবিতারে মি মঞ্চত ডাহুরি এর পয়লাকার এলাহানর তেইর মারফতে আমি এর অনুষ্ঠান আমি আরম্ভ করিয়ার। তেইর এলাহান লই আমি এর উন্মোচনীহান করিয়ার, মাফ করে দিবা। আমি মাফ করে দিবা, আমার বেতার শিল্পী উষা মাসি মোর সম্পর্কে মাসিগো। উষা মাসিরে মি মঞ্চে ডাহুরি। উষা মাসিরে। মাসি। আমার নিমন্ত্রিত যেতা অতিথি অনিল রাজকুমার, তাও আহিল, আমি তার স্বাগতম, তারে নিলেনে আনিয়া বহানির কা আমি অনুরোধ জানাবি। বারো আমার অতিথি পরমবীর দারও আহিল, তানুরেও আমি তানুরে নিয়ে আনিয়া তানুর আসনে বহানির কা নিলে, তানুরে আসনে বহানির কা আমি অনুরোধ জানাবো। এবাকাই এ উষা সিনহারে আমার সম্পর্কে বেতার শিল্পী উষা মাসিয়ে তেইর এলাহান লই এবাকা আমি আমার তেইরে মঞ্চে আনার কা অনুরোধ জানাবো। এহান কাকতালীয়হান। কোন সময় কারে ডাকতই এই অনুষ্ঠান আহান আমি ফিল্ড করেছিলাং। পিছেদে বরনে আমি বাতাইয়া আজি মেলঠাপ এগত ডাকবো। আমি আজিকার উন্মোচনী এলাহান রিহার্সেল দিয়া ঠিক করেছিলাং, তানু নাইলা, আরাক আগরাং করিলা। এহান সময়র ডাকহান, কারে কোন সময় ডাকতে কুংগই মাতে নুৱারিয়া, এহান আজি মাসি গাঙর প্রতি, আজি রাজবাবুর প্রতি উৎসর্গ। মি উষা মাসি নামাই করি। তোর কলিজার কজঙ্গেসে, বৈরা খানি রঙে পাহেসে। তোর কলিজার কজঙ্গেসে, বৈরা খানি রঙে পাহেসে। হমা দিয়া রে, ভক্তি দিয়া রে, তোর নাঙে জয় করিয়া রে। শহীদ, শহীদ, শহীদ রাজবাবু। একনাপার আতিয়াতে দৌ ঝিলকিল, তোর কঙালা বুকগ উতাই দিল। একনাপার আতিয়াতে দৌ ঝিলকিল, তোর কঙালা বুকগ উতাই দিল। হিঞ্চা পারে চিকারিগো হারৌ হেন করল, হিঞ্চা পারে চিকারিগো হারৌ হেন করল। ইমা নাঙে নাতে নঙে থইলে তোর জি, ইমা নাঙে নাতে নঙে থইলে তোর জি। শহীদ, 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 শহীদ। বৈরা খানি কাঁদে কাঁদে তরে নকরল, হাক মাটি জুড়ম দিয়া দৌ ঝিলকিল। বৈরা খানি কাঁদে কাঁদে তরে নকরল, হাক মাটি জুড়ম দিয়া দৌ ঝিলকিল। আর ডর নেই, আর মরণ নেই, আর ডর নেই, আর মরণ নেই। ইমা নাঙে নাতে নঙে থইলে তোর জি, ইমা নাঙে নাতে নঙে থইলে তোর জি। শহীদ, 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 শহীদ। Hello, hello, check, hello. আমি ধন্যবাদ জানিয়ার আজিকার অনুষ্ঠানহানর উদ্বোধনী সঙ্গীতহান পরিবেশন করল শ্রীমতী উষা সিংহ গিথানক, আমার বেতার শিল্পী আগো। গিরিগিথানি, অনুষ্ঠানহানর লেইত্রে আমার অনেকটা পরিবর্তন অর। এই কারণে খানিকটা অসুবিধার কারণে সম্ভবত অনুষ্ঠান পরিবর্তন অর, তবু অনুষ্ঠান আমি পরিচালনার চেষ্টা করতাম। আয়তনর দিক দিয়া, মানে আয়তনহানরে বিচার করলে আমার ত্রিপুরা রাজ্য এহান আসামর তুলনায় অনেক হুরকাং। এই আসাম রাজ্য এহান বহুত ডাঙর রাজ্য। উহানর লগে লগে বরাক উপত্যকা, এই বরাক উপত্যকার মাটি এহানাত থাগেসিগা বিভিন্ন জাতিগোষ্ঠীর মানু। ও জাতিগোষ্ঠী হাবি মানুরে নিংসিং অইয়া কবি গিরকর পারেং আহান মি মাতুরি। নানা ভাষা, নানা মত, নানা পরিধান। পরিধান। Hello, hello, hello. নানা ভাষা, নানা মত, নানা পরিধান, বিবিধের মাঝে দেখো মিলন মহান। এই ভারতবর্ষ এহান পুণ্যভূমি আহান আমি মাতে পারিয়ার। ঠিক ঔসাদে এরে বরাক উপত্যকাহান পুণ্যভূমি আহান। এ বরাক উপত্যকাহানে দেসে প্রচুর হবা হবা মানু। এ বরাক উপত্যকাহানে আমারে দেসে নিয়াম জ্ঞান। তো আজিকার এই অনুষ্ঠানহানর অকরার আগদে আমি প্রদীপ প্রজ্বলন করলাং। এই প্রদীপ এগো জ্বালানির উদ্দেশ্যহান আছে। প্রদীপ এগো জ্বালানির উদ্দেশ্যহান অইলতা, এ মিঙাল এহান, প্রদীপ আগর মিঙাল এহান প্রত্যেকটা মানুর অন্তরে অন্তরে হমানি, বারো প্রত্যেকটা মানুর ঙালয়া প্রস্ফুটিত অনা। এহান আমিও কামনা করিয়ার। ইতিমধ্যে আমার মহাসভার মহাসচিব গিরক আয়া ফৌইলগা, ডক্টর স্বপন সিংহ গিরক, যে গিরকগই ব্যক্তিগতভাবে মোরে প্রচুর সহযোগিতা করের। 5 বছর ধরিয়া মোর ম্যাগাজিন আহানর বিনামূল্যে কাভারগো দিয়া যারগা, মি গিরক ধন্যবাদ জানাউরি আজিকার এ আসরে। প্রেসিডেন্টগো আহিলহান মা। মহাসভার প্রেসিডেন্টগো আহিলহান। ও, পাশাপাশি আমার মহাসভার প্রেসিডেন্ট গিরকও আয়া পৌঁছেগা। গিরিগিথানি, অনুষ্ঠানহান মোরাং যে রেইত্রেংহান দেনা অসে, ঔহানাত্ত অনেকটাই পরিবর্তন অহাতে, হাবি মানুর লগে পরিচয় নেই, খানিক পারা গন্ডগোল এহানরকা ক্ষমা প্রার্থনা করুরি। যাই হোক, এবাকা আজিকার এই অনুষ্ঠান এহানর আয়োজক মণ্ডলীর পক্ষত্ত স্বাগত ভাষণহান থনির কা বুলিয়া মি মঞ্চগত আমন্ত্রণ করুরি প্রদীপ সিংহ গিরকরে। প্রদীপ সিংহ গিরক।